އަދި އެނުވީތާކަށް ކޮވިޑުގެ ހާލަތުގަ ދުނިޔޭގެ އިޤްތިޞާދީ މާހިރުން ނުވަތަ ދުނިޔޭގެ އިޤްތިޞާދު ތެރަށް ލެންޑުކުރާ ފަރާތްތަކުން އިޤްތިޞާދު ތެރަށް ފައިސާ ދޫކުރަމުން ދިޔަ ވަގުތުގަ އެމްޑީޕީ ސަރުކާރުން އޭރުގަ އަޅުގަނޑު ހަނދާން ވަނީ އެސްޓީއޯ މެދުވެރިކޮށް 150 މިލިއަން ޑޮލަރު ނެގި. އެ ފައިސާގެ ތެރެއިން ބޮޑު ބައެއް މިއަހަރުގެ ތެރޭގަ ވަނީ 150 މިލިއަން ޑޮލަރު ދައްކާފަ. އެއީ މި ސަރުކާރު. އަދި މިއަންނަ އަހަރު ދައްކަން ޖެހޭ 500 މިލިއަން ޑޮލަރު. އިހަކަށްދުވަސް ރާއްޖޭގެ ކުރީގެ ރައީސްކަން ކުރެއްވި ބައެއް ބޭފުޅުން ތަފާތު ތުހުމަތުތައް މި ސަރުކާރާ ދޭތެރޭ ކުރަމުން އަދި އެ ވާހަކަތައް ދައްކަމުން ދާތީ އަޅުގަނޑު މީގަ އަދި ތަފްސީލަށް ޖެހިލާނެ. މީގެ ތިން ހަތަރު އަހަރު ކުރިން އެމްޑީޕީ ވެރިކަމުން ނެގި 500 މިލިއަން ޑޮލަރުގެ ބޮންޑު ނުވަތަ ސުކޫކު މިއަންނަ އަހަރު އޭޕްރީލް ހިސާބަށް ދިވެހި ދައުލަތުން ދައްކަން ޖެހޭ. 500 މިލިއަން ޑޮލަރު ދައްކަން ޖެހޭއިރު ރާއްޖޭގެ އިޤްތިޞާދަށް ވަންނަ ގާތްގަނޑަކަށް 1 ބިލިއަން ޑޮލަރުގެ ތެރެއިން 700 މިލިއަން ޑޮލަރަކީ ތެޔޮ ގަންނަން ވެގެން، އަޅުގަނޑުމެންގެ ކަރަންޓު މިދޭ ތެޔޮ ގަންނަން ވެގެން ހަރަދު ކުރަން ޖެހޭ. ބާކީ އިންނަ 400 މިލިއަން ޑޮލަރަކީ އެކި ކަންކަމަށް ނަގާފަހުރި ލޯނުތައް ދެއްކުމަށްޓަކާ ނުފުދޭ އަދަދެއް. ވީމާ ރާއްޖެއަށް ވަންނަ އަހަރެއްގެ ތެރޭ ވަންނަ 1 ބިލިއަން ޑޮލަރަކީ ކުރީ ޒަމާނުއްސުރެ ނަގާފަ ހުންނަ ލޯނުތަކަށް ދައުލަތުން ގަންނަން ޖެހޭ ތެޔޮ ގަންނަން ވެގެން ހަރަދު ކުރަން ޖެހޭ ފައިސާ. އެ ފައިސާ ދައްކަން އަޅުގަނޑުމެން މި ވެރިކަން ފަށާގެން އައިއިރުގަ ދައުލަތުގެ އަތުގަ ޑޮލަރެއް ނުހުރޭ. އެމްއެމްއޭ ރިޒާވް ހާއްސަކޮށް 2018 ހިސާބަށް ދިޔައިރުގަ ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑެއް ހަދާފަ ހުރީ ގްރީން ޓެކްސާ އަދި އެއާޕޯޓް ޑިވެލޮޕްމަންޓް ޗާޖަސްގެ ގޮތުގަ ލިބޭ ފައިސާ އެ ފަންޑަށް ޑޮލަރުގެ ގޮތުގަ ޖަމާކުރާ ގޮތަށް. ނަމަވެސް އެމްޑީޕީ ސަރުކާރުން އެ ދިމާވި ވަގުތުގަ ޑޮލަރުގަ ހުރި އެކައުންޓުގަ ހުރި ހުރިހާ ޑޮލަރެއް ވަނީ ހުސްކޮށްލާފަ. ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑު ނުވަތަ ރާއްޖޭގެ ރައްޔިތުން ބޭރު ދުނިޔެއަށް ބޭރަށް ދައްކަން ޖެހޭ ޑޮލަރު ދެއްކުމަށްޓަކާ ރައްކާކުރަމުން އައި ޑޮލަރު އެމްޑީޕީ ވަނީ ނަގާފަ.